안녕하세요. 주윤신당입니다. 결혼에 대해서 어떻게 생각하세요? 한 번쯤은 해봐야 된다. 한 번쯤은? 안 하는 것보다 낫다. 왜요? 남들 하는 거 다 해봐야지. 그래도 안 하는 사람들 요즘 많잖아요. 음. 그거에 대해서 선생님의 생각은 어떠세요? 아무리 천재여도 초등학교를 다니는 게 맞는 것처럼 사랑은 결실이란 거 한번 맺어봐야 된다. 그러니까 실패하지 않으려고 안 하는 거 이해하지만 그래도 사람 간의 경험을 좀 해봐야 그게 이성이든 뭐 사회생활이든 도움이 돼요. 제가 오늘 여성분 한 명 가져왔는데 이분은 과연 앞으로 그런 게 필요할지 좀 한번 봐주세요. 자, 취향이 있잖아. 자기 취향이 있어. 있겠죠. 자기 취향이 강해. 이 사람이 자기가 원하는 그 이상형과 그러니까 그 자기가 얻고 싶은 그게 너무 강해서 그러니까 못 고른 거야. 아 그래요. 그러니까 이분이 남자 비율을 못 맞춘 게 아니라 이 여자를 맞춰줄 만한 남자가 없어. 인기는 많아. 맞아요, 맞아요. 인기는 엄청 많아. 재밌어, 그리고 이분. 아 그래요? 재밌는 분이야. 귀엽고 귀여운 분이야. 엉뚱한 분이야. 약간 어. 있는 것 같아요. 4차원이야. 8차원. 근데 이 여자는 사랑에 사람에 너무 진심이야. 그래서 대화가 안 돼. 너무 진지하다는 거. 진지해져. 그러니까 평소에 친구로 할 때는 너무 대화가 잘 되고 친구도 많고 인기도 많고 모두가 이제 원하는 그런 친구인데 사랑 앞에서 뭔가 잘 안 돼. 진지해져가지고 그래요? 뭘 추구하는 게 조금 독특해. 이 사람이 추구하는 게. 이 사람이 추구하는 게 연애는 둘이 하는 건데 갑자기 가족으로 넘어갔다가 네. 자기 둘이 왔다가 또 뭐 넘어왔다가 막 이제 왔다 갔다 하니까 남자가 인내심이 없으면 힘든 거야. 근데 연애는 좀 이제 다가오는 사람이 있었다 그래. 그리고 결혼할 만한 사람도 있었다 그래. 그래요? 얘기도 나왔던 사람이 있었다 그러고. 그럼 그 진지해서 못한 거예요? 그러니까 진지하니까 대화가 안 돼. 그러니까 얘기하다 보면 너가 원하는 게 뭐지? 이 사람이랑 대화하면 약간. 너가 원하는 게 뭐지? 이런 생각이 드는 거지. 근데 인기 많잖아. 맞아요. 엄청 많은데. 엄청 많아요. 음. 진짜 엄청 많아요. 그냥 누가 진짜 웬만한 사람은 이 사람 모르면은 말이 안 돼요. 아, 그렇지. 장난 아닐걸? 장난 아니긴 해요. 올해 운은 좀 어때요? 아, 일적인 운은 항상 좋았어. 올해도. 응. 올해 좋다. 근데 이분이 그 작품을 하나? 야. 맞아요. 잘 집잖아, 작품을. 오. 잘 찝어오잖아. 그 운도 따르잖아. 그리고 평판도 좋고. 자기 식구들한테 잘하고. 올해 아무튼 뭔가 하거든요. 그게 아무튼 잘 되고는 있는데 이분의 운기가 좋아서 잘 되는 건지 한번 물어보려고 했었거든요. 잘 돼. 그러니까 작품을 잘 찝어. 이 사람 자체가. 그리고 그 감독들이 선호하는 그런 것들을 잘 캐치해. 그리고 자기 일적으로의 욕심은 굉장히 강해서 네네네. 촌스러운 사람 원하면 촌스럽게 변하고 럭셔리한 사람 원하면 럭셔리하게 변해. 그 색깔이 다양해. 맞아요. 그러니까 그리고 카메라에 잘 예뻐. 실제보다 카메라가 더 예뻐. 이번에 아무튼 뭔지는 얘기를 안 드려도 뭔가 파격적인 뭔가 뭐 그런 것도 있었어요. 그 지금 하는 거에. 벗어? 나봐 이거 언제 됐는데. 아니 아무튼 그런 것도 있는데 아무튼 이 사람은 아무튼 그런 거 일로는 모든 거를 다 할 만큼 일에 열정이 높고. 일에 대한 욕심은 끝장나. 그리고 잘해 심지어. 진짜 이 사람 자체가 잘한다. 열심히 할게요가 아니라 그냥 잘해. 그 색깔을 잘 입혀. 사람들이 좋아하니까. 그러면은 이 사람은 남자가 문제네요. 아무튼. 그냥 사적 성격이 문제야. 일적 성격은 너무 좋은데 사적 성격이 좀 문제야. 쓸데없이 진지해가지고. 쓸데없이 진지해서 좀 그거를 내려놓을 수는 없어요, 이 사람이. 모습 말만 해도
무슨 말을 하는데 끝이 다큐가 되는 건 고칠 수 없어. 그걸 고칠 수 없다 이 사람. 고칠 수 없지. 선생님 보시기에는 그냥 이 사람은 그렇게 살아야 되는 건가요? 아니 사람은 계속 다가와. 좋아한다고 다가와. 너무너무 사랑한다고 다가오는데 사랑 앞에 소심해진달까? 네네. 그 소심함을 기다려주는 인내. 그러니까 뭐 한 5년 6년 따라다녀야 되지. 그래요? 이 여자를 꾸준히 지긋하게. 그러면은 이제 처음 만난 사랑은 무조건 실패하고 기존에 조금 깔고 가는 이제 뭐 그런 사랑이 조금 유지가 되지. 뭐 꾸준히 나를 도와줬던 어떤 사람. 뭐 예를 들면 매니저가 나를 꾸준히 도와줬다. 그렇게 인연이 될 수 있거나. 뭐 기사가 나한테 이제 그냥 기사가 나한테 그냥 기사가 내가 100마를 데워준다. 이렇게 되는 거야. 내가 데워준다. 앞으로도 그게 결혼이 약간 안 보이시나요? 결혼은 할 수 있어. 할 수 있는데 이 여자를 끈기 있게 기다려줘야 된다니까. 그게 압권이야. 결혼을 할 수 있어. 근데 실패할 수 있는 운을 가지고 타고 태어나. 실패할 수 있는. 근데 사람이 많았단 말이야. 네. 그리고 그 전에도 결혼하려고 한 사람이 많아. 아 그래요? 몇 명 있어. 근데 그게 잘 안 돼서 지나간 거. 그렇죠. 뭐 남자가 좋으면 그 집 남자 가족이 문제가 되고, 아니면 남자가 좋은데 뭐 돈이 문제가 되거나, 아니면 뭐 좀 해보려고 하니까 그 남자가 바람기가 많든지, 뭐가 정리가 안 됐든지, 좀 그렇게 되는 거지. 근데 우리 그거 다 또 넘어갈 수 있잖아, 사랑하면. 근데 또 이 사람한테 문제가 된단 말이야. 이 사람 지금은 뭐 누군가 있을까요? 지금은 끝난 인연 같아. 아 없다. 지금은. 그러니까 있었는데 끝났다. 있었는데 끝났다. 알겠습니다. 이 사람이 근데 최근에 유튜브를 시작했거든요. 저는 이 사람이 유튜브를 할 줄 몰랐어요. 누가 찍어주겠지. 그러니까 누가 찍어주긴 찍어주는 건데 왜 할까요? 도대체 이 사람 굳이 대한민국 연예인이고 일반인이고 다 유튜브 하니까 자기도 하는 거 아닐까? 한번 해보겠다. 이번에 시작했어요. 이번에 시작한 지 얼마 안 됐어요. 구독자는 꽤 늘 것 같은데 도다다다다다닥 이렇게 조회수가 사기의 조회수. 개미떼가 엄청 붙을 것 같은데. 그냥 뭔가 심심해서 하는 건가요? 아이 그렇진 않지. 자기 홍보지. 뭐? 이 사람은 귀찮지. 이 사람한테 그런 것들. 이 사람한테 금방 질려해 근데. 열심히 하다가 중간에 주춤할 거야. 안 할 수도 있다. 알겠습니다. 누군지 알려드릴게요. 이분 배우예요, 배우. 하시의 하. 하지원. 네. 하지원 씨. 이 친구가 이랬구나. 드라마 하거든요. 클라이맥스. 그걸 하는데 거기서 동성 키스를 합니다. 동성 키스? 여자 키. 근데 저는 와 이거 그렇게까지 뭐하러 하지? 했는데 선생님이 아까 딱 말이 약간 이해가 갔어요. 프로구나. 오. 이렇게 사주가 드세다고 하지원이가? 드센 건가요? 이 하지원 씨 이미지에 비하면 드세지. 이 관상과 매칭이 되는 사주는 아니지. 아 그래요. 아무튼 뭐 드라마를 이렇게 하고 있는데 ENA에서 하고 있어요. 근데 ENA로 이제 뭐 상도 받을 수는 있긴 있거든요. 이 사람이 하반기에 뭐 그런 운도 좀 있긴. ENA가 유명한 곳이야? 안 유명한 안 유명한데 드라마는 아무튼 잘 되고 있어요. 사실 그 대표적인 그 상 받은 게 우영우였어요. ENA가 우영우야? 네, ENA가 잘된 드라마가 그거. 아무튼 그렇게 있는데 이분도 요것 때문에 뭐 상을 좀 받을 수도 있을까요? 뭔가 복이 있을까요? 하반기? 아니 그렇진 않을 것 같다. 그래요? 그렇진 않을 것 같아요. 더 큰 대박 프로들이 더 많이 나올 것 같아서. 오히려 이 사람이요? 올 한 해 대박 프로가 많이 나올 것 같아서. 다른 그러니까 못한 건 아닌데 네네. 지금 상반기잖아. 이 하반기에 더 유명한 프로그램이 너무 많으니까 네네네.
거기서 좀 그러니까 야가 못해서가 아니라 더 잘 나가는 프로가 있어서 배우는 언제까지 계속 그냥 들어오면 계속 할까요, 이 사람은? 이 사람 인기 정말 많다니까. 이 사람 매니저 막 이런 사람들하고 사이 너무 좋아. 그런 것 같아요. 평판도 너무 좋고 그렇게 식구들처럼 생겨. 어, 식구 이상이야. 개인적인 아무튼 그런 것만 아니면 일적으로는 이 사람 진짜 베스트인 것 같네. 아 그리고 결혼을 2번 할 뻔했어. 근데 그게 이제 뭔가 이제 자기 일 문제 때문에 뭐 남자가 서운해서 아무튼 뭐 좀 쓰레기도 만나고 했는데 어쨌든 남자 오는 그래 좋진 않아. 왜냐면 일반 사람을 100마를 태워주는 여자기 때문에. 앞으로 이성 운이 언제 가장 좋을까요? 그냥 나는 이 여자 있잖아 있으면 그럴 것 같아. 그냥 네가 먹여 살려. 뭐하러 굳이 얻어먹냐? 그냥 네가 먹여. 그러니까. 데리고 다녀 그냥. 너한테 필요한 건 기사지. 나를 지켜주는 기사지. 너가 남자한테 의지도 안 하고 살잖아. 그냥 너 잘해주는 사람하고 살아. 왜 굳이 뭐 좋은 걸 원해? 의사 만나면 뭐 할 거고 변호사 만나면 뭐 할 거고 판검사 만나면 뭐 할 거고 네가 그 덕을 안 볼 건데. 그쵸? 뭐 가진 거 다 가진 상관도 없는데. 그러긴 해요, 사실. 그러니까. 선생님은 뭐 이분 만약에 혹시나 손님을 오시면 결혼을 하라고 하세요? 아, 일단은 사인부터 받고 이런 사인부터 받고 사진 한 방 받고 나는 근데 그냥 즐기라고 할 것 같아. 만약에 하지연 씨가 내 앞에 있다면 너무너무 좋은 인생에 네. 너무너무 좋은 팔자 인생에 너라는 성격에 문제가 있다. 너라는 성격에 문제가 있다. 네네. 너가 좋은 성격이지만 너가 너 자신한테는 좋은 성격이 아니다. 그걸 극복하지 않을 거라면 그냥 일에 미쳐 살고 즐거움에 미쳐 살아라. 너는 정말 호랑이가 가죽을 남기듯 너의 인생 명언과 너의 스토리는 너무 좋은데 너 자신한테는 나쁜 사람이다. 너 스스로에게는 한없이 야박하다. 알겠습니다. 하지연 씨 평소에 뭐 좋아하셨어요? 하지원이 씨를 싫어하는 사람도 있나? 너무 사랑했다고는 모르겠지만 그 있잖아. 얼마나 더 이거 아니야? 그치? 시크릿 가든. 맞지 맞지. 이때 최고지. 아, 저 알아요? 너무 옛날 언제부터 예뻤어요? 알겠습니다.